তুই একদম চিন্তা ন গরিবি, আঁই তো আছি। আঁই থাইকতে হনো ধরনর সমস্যা অইতো নু। তোর বাফর দিনর জাগা, জাগার মালিক তুই। ইতারা হইলে দহল গরের দে, ইতারার বাফ ফুতরে আঁই দেহাই, ইতারা এহন আইবো। চেয়ারম্যান সাব, আঁর চাচা তারা আইয়ের। চেয়ারম্যান সাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চেয়ারম্যান সাব, জরুরি ভাবে হবর ফাটাইয়্যো, জাগার মইধ্যে আইবাল্লাই। ঘটনাগান কি? হেই মিয়া, এই, তোঁয়ার বাফ ফুতর কি সমস্যা? ইতে উগ্গা অসহায় মানুষ, ইতে দুনিয়ার মইধ্যে হনিকিয়া নাই, ইতে জাগাইন তোঁয়ারা দহল গরি হাইবাল্লাই বই ফেলি থাইক্কো দে। আঁই চেয়ারম্যান বাঁচি থাইকতে এই এলাকার মইধ্যে হনো ধরনর অন্যায় আর অইতো নু। দ্বিতীয়বার যুদি ইতে জাগা লইয়েনে হনো ধরনর হনো সমস্যা গরো, তোঁয়ারার বাফ ফুত দুনোজনরে আঁই জেলত ভাত হাবাইয়ুম। সাফ হতা হই দিলাম আঁই। চেয়ারম্যান সাব, অনে উত্তেজিত ন অইয়ন, এক্কানা বইয়ন, অনর লই দুইয়র হতা হইতাম। এ সাদেক, এ তুই এক্কানা ফাশে যা তো। সাদেক, এক হাঁই বাদ যাইতো নু। যিয়েন হইবা, ইয়েন দি হইবা দে, 10 জনর সামনে দি হইবা দে। কি হইবা, ইয়েন দি হ। এ সাদেক, তুই ইনে থিয়াই থাক। চেয়ারম্যান সাব, অনে ঠান্ডা মাথায় বইয়ন, অনর লই 2 মিনিট হতা আছে। এ সাদেক, এক্কানা এক ফাশে যাইয়েরে হারা। আচ্ছা সাদেক, তুই এক্কানা দূরে যাইয়েনে থিয়া। অনে ডাক দিলে আইস, বুঝছস না? যা। চাই কি হইবো, তাড়াতাড়ি হ। চেয়ারম্যান সাব, তোঁয়ারে জানাইলাম দে ন, তুঁই হইয়্যো দে তো সাদেকর জাগাইন আঁরা দহল গইজ্জি। তুঁই এহন আবার সাদেকর ফক্ক লইয়েনে হতা হইতা লাইগ্যো দে, ব্যাপারগান তো ন বুঝিলাম। এই মিয়া, এই, তোঁয়ারার লই কি হতা আছিল? তোঁয়ারা সাদেকর জমিন দহল গরিবা, আঁই হনো আবাজ গইত্তাম ন। আঁই চুপচাপ থাইক্কুম। বিনিময়ে তোঁয়ারা আঁরে 50,000 টিঁয়া দিবা। তোঁয়ারা আজো আঁরে 1 টিঁয়া দিয়ো না, তে আঁই সাদেকর ফক্ক ন লই হার ফক্ক লইয়ুম? তুঁই হ। চেয়ারম্যান সাব, এডে বরাবর 50,000 টিঁয়া আছে। আর তোঁয়ারে কি হইর উনো, আজিয়ার ফরত্তুন এই জাগার মালিক কিন্তু আঁর বাফ। অবশ্যই। ইতে যাতে হনোদিন এইয়ত আইয়েরে আর হারাইত ন ফারে। ইতারে কি বুঝন ফরিবো, ইন তুঁই বুঝাই দিবা। ইয়ানল্লাই তোঁয়ারাত্তুন একদম টেনশন গরন ফইত্তো ন। ঠিক আছে। ঠিক আছে না? ঠিক আছে। চেয়ারম্যান সাব, আঁই তোঁয়ার হতা বেগ্গিন উইন্যি। তুঁই আঁর চাচার লই বুদ্ধি ফরামর্শ গরি আঁর জাগা ইয়ান আঁর চাচারে দিবা লাইগ্যো। বিনিময়ে তুঁই ঘুষ লইতা লাইগ্যো। থাপ্পড়ে গাল ফাটাই ফেলিম। তুই হডে ঘুষ দেইক্কস যে? ইন ঘুষ না? ইন তোর চাচা খুশি অইনে আঁরে দের দে। মুরব্বি অক্কল খুশি অইনে কিছু দিলে, ইগিন সম্মানী, ইগিন লম ফরে। আর তুই কি দেইক্কস যে? আঁই এতক্ষণ থিয়াই থিয়াইনে তোর জাগার হাগজ ফন্না ইন বেগ্গিন ফরি ফরি চাইদ্দি। তোর বাফ মারা যাইবার আগে জাগাইন তোর চাচার হাছে বেচিয়েনে গিয়ে গই। এহন জাগার মালিক ইতারা, তোর এডে কিছু নাই। তুই আর দ্বিতীয়বার যুদি এডে আইয়স, ইতারা তোরে মারিবো। এতে চেয়ারম্যানে কিছু হই ন ফারিবি, বুঝছস না? এমনকি ভূমি দখল মামলা তোরে মামলা ঢুকাই দিবো। চেয়ারম্যান সাবর হতা হানেদি ঢুইক্কে না? আজিয়ার ফরত্তুন যুদি এই জাগাত মিদে আইয়স, মারি আড্ডি গুড্ডি সোজা গরি ফেলিম একদম। চেয়ারম্যান সাব, এই জাগা ইন আঁর বাফে ন বেচে, এই জাগার মালিক অইলাম দে আঁই। আঁত্তু যুদি টিঁয়া ফইসা থাইকতো, আঁই তোঁয়ারে টিঁয়া ফইসা কিছু দিত ফাইত্তাম, তইলে জাগা ইন আঁরই থাইকতো। কিন্তু আঁই তোঁয়ারে টিঁয়া দিত ন ফারি, আঁর চাচা তোঁয়ারে টিঁয়া 50,000 দিয়ে, এই জাগার মালিক এহন আঁর চাচা। এই মিছা দুনিয়ার মইধ্যে যার টিঁয়া আছে, ইতার দাম আছে। আঁত্তু যুদি টিঁয়া থাইকতো, আঁরও দাম থাইকতো। চেয়ারম্যান সাব, আঁই আর হনোদিন ওই জাগার মইধ্যে আইস্তাম ন। চেয়ারম্যান সাব, আঁত্তুন তো লাগের দে, ওর হতা উনিনে তুঁই মন হারাপ গরি ফেলাইয়্যো। এডে মন হারাপ গরিবার কিছু নাই। আইয়ো ঘরত চলো, নাস্তা ফানি হাইবা, টেনশন ন গইজ্জো, টিঁয়া ফইসা লাগিলে আঁই আরো দিয়ুম, চলো।